食咗唐三藏你用我哋嘅永恆嘅法珠。普度眾生，豈能無情？彼此之間應該以愛為重，以愛化庭。我同你邪正不兩立。殺咗要女，刀下留人。開咗殺戒，凡心若動，劫數難逃。天規不能犯，就此你死罪。捉住唐三藏！一顆真心，劃破宇宙深淵。打呢場仗係為咗全人類。一份真愛，無懼刀山火海。謝霆鋒，你哋究竟知唔知道乜嘢叫蔡卓妍、陳柏霖、劉鎮偉驚天動地之作，再執迷不賠，只有死路一條。情癲大聖。